지치고 힘들었지 그래도 우린 걷지 근데 발이 아프지 그래서 쉬러 왔지 계곡에서 파전어때 하루 운동 2번 어때 하늘 날아보는 건 어때 어깨 기대어 불멍은 어때 Baby 늦잠 자도 괜찮아 이곳에서라면 비가 와도 괜찮아 우산이 있잖아 In the soup I feel good 숨 좀 쉬어보자고 In the soup I feel good 그래 바로 여기라고 무거운 어깨짐을 잠시 내려놓아도 돼 지금 바로 떠나보자고 보자는 거야